العالمين، والصلاة والسلام على أشرف المرسلين سيدنا ونبينا محمد وعلى آله وصحبه أجمعين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. السلام عليكم ورحمة الله وبركاته. ﷲގެ ފަޟްލުވަންތަވެރިކަމާ އޯގާވަންތަކަމުން އަޅުގަނޑުމެންނަށް މިވަނީ އަނެއްކާވެސް އާ ރަމަޟާން މަހެއް ލިބިފަ. ﷲގެ ނިޢުމަތްތައް އަޅުގަނޑުމެންނަށް ތަކުރާރު ވަމުންދާ ފަދަ ގޮތެއްގަ އަނެއްކާވެސް މިވަނީ ރަމަޟާން މަހަކާ އަޅުގަނޑުމެންނަށް ބައްދަލުވެފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެކަލާނގެއަށް އަޅުވެތިވެ، އެކަލާނގެއަށް އަޅުކަން ކުރުމުގެ އިތުރު ފުރުޞަތެއް މިވަނީ ދެއްވާފަ. އަޅުގަނޑުމެންގެ ހެވާ ލާބަޔަށްޓަކާ، އަޅުގަނޑުމެންގެ ދަރަޖަ މަތިވެރި ކުރުމަށްޓަކާ، އަޅުގަނޑުމެން އެކަލާނގެ ޙަޟްރަތުން މަތިވެރި ދަރަޖަތައް ޙާޞިލު ކުރުމަށްޓަކާ މި ފުރުޞަތުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވަނީ. އަދި މިފަދަ ފުރުޞަތުތައް ދެއްވުމުން އެ ފުރުޞަތުގެ ބޭނުން ހިފާ މީހުން ވާ ފަދައިން، އެ ފުރުޞަތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ނުހިފާ، އެ ފުރުޞަތު ބޭކާރު ކުރާ މީހުން ވެސް ވާކަން އެއީ އަޅުގަނޑުމެންނަށް ފެންނަ ޙަޤީޤަތެއް. އަދި ރޯދަ މަހުގަ، ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ރޯދަޔަށް ތިބޭ ހިނދު، ރޯދަޔަށް ތިބުމަކީ ހަމައެކަނި ކެއުމާ ބުއިމުން އަޅުގަނޑުމެން އެކަހެރިވުން ނޫންކަން އަޅުގަނޑުމެންނަށް އެނގެން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ބަނޑު ރޯދަ ހިފާ ފަދައިން އަޅުގަނޑުމެންގެ އެހެނިހެން ގުނަންތައް ވެސް ރޯދަ ހިފަން ޖެހޭކަން އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. އަދި މިއަދުގެ އަޅުގަނޑު ލިބިފައިވާ މައުޟޫޢަކީ ވެސް އެހެނިހެން ގުނަންތައް ރައްކާތެރި ކުރުމާ ބެހޭ ގޮތުން. އަދި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަމަޟާން މަހުގެ ރޯދަ ފަރުޟު ކުރައްވާ ވަޙީ ކުރެއްވި އާޔަތުގައި ވެސް އަންގާފަ ވަނީ، يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، كتب عليكم الصيام، ތިބާމީހުންގެ މައްޗަށް ރޯދަ ފަރުޟު ކުރެއްވިއްޖެ، كما كتب على الذين من قبلكم، އެއީ ތިބާމީހުންގެ ކުރީގެ އުއްމަތްތަކަށް ވެސް އެ ރޯދަ ފަރުޟު ކުރެއްވުނު ފަދައިންނޭ. ދެން އާޔަތް ނިންމާލައްވަނީ، لعلكم تتقون، އެއީ ތިބާމީހުން ތަޤްވާވެރިވުމަށްޓަކައި. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ރޯދަ ފަރުޟު ކުރެއްވި މައިގަނޑު މަޤްޞަދު މި ވަނީ ބަޔާންކޮށްދެއްވާފަ، އެއީ އަޅުގަނޑުމެން ތަޤްވާވެރިވުން. އަދި ތަޤްވާވެރިވުން ޢިލްމުވެރިން ތަފާތު ޢިބާރާތްތަކުން މާނަ ކޮށްދެއްވާ، އޭގެ ތެރެއިން އެއް ޢިބާރާތެއްގެ މި އަންނަނީ އެއީ، ތިބާޔާ ތިމާވެރި ރައްބުގެ ޢަޒާބާ ދެމެދުގަ، ﷲގެ ޢަޒާބާ ތިމާޔާ ދެމެދުގަ ހުރަހެއް ބިނާ ކުރުމެއް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަޒާބު އަޅުގަނޑުމެންނަށް ނުފޯރާ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބެހެއްޓުން އެއީ ތަޤްވާގެ މާނަޔަކީ. އަދި މި މާނަ ބަލާލުމުން ފެނިގެން މިދަނީ، އެއީ ﷲ އަމުރު ކުރެއްވި ކަންތައްތައްކޮށް، ﷲ ނަހީ ކުރެއްވި ކަންތައްތަކުން އަޅުގަނޑުމެން އެކަހެރިވުން. އެއީ ހަގީގަތުގަ ﷲގެ ޢަޒާބާ އަޅުގަނޑުމެންނާ ދެމެދުގަ ހުރަސް ބިނާ ކުރެވިގެން ދާނެ ގޮތަކީ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅެއްގައި އައިސްފަވޭ، من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه. އެމީހަކު ރޯދައަށް ހުންނަ ހިނދުގަ ދޮގު ބުނުމާ އަދި އެފަދައިން ޢަމަލު ކުރުމުން އޭނަ އެކަހެރި ނުވާކަމުގަ ވަނީނަމަ، ﷲ އެދިވޮޑިގެން ނުގަންނަވަތޭ އޭނަގެ ކިބައިން ހަމައެކަނި ކެއުމާ ބުއިން އޭނަ ދޫކޮށްލައިގެން ހުރުމަކަށް. ﷲ އެދިވޮޑިގަންނަވާ ގޮތެއް ނޫނޭ އެއީކީ ހަމައެކަނި ކެއުމާ ބުއިމުން އޭނަ އެކަހެރިވެގެން ހުރުން. ނަމަވެސް ދޮގު ހެދުމާ، އެއަށް ޢަމަލު ކުރުމާ، އެފަދަ ޢަމަލުތައް ކުރުމާ، އެކަންތައްތައް އޭނަ ހުއްޓާ ނުލާކަމުގަ ވަނީނަމަ. މި ޙަދީޘް ބަސްފުޅުން ވެސް އަޅުގަނޑުމެންނަށް އެނގެން އެބަދޭ، ރޯދަ ރޯދަޔަކަށް ވުމަށްޓަކާ އަޅުގަނޑުމެންގެ އަދި އެހެނިހެން ޢަމަލުތަކެއް ވަކި ގޮތަކަށް، ވަކި ބައްޓަމަކަށް ބަހައްޓަން ޖެހޭކަން. މި ޙަދީޘް ބަސްފުޅުގަ އޭގެ ތެރެއިން އެއްކަމެއް މި އަންނަނީ އެއީ ދޮގު ހެދުން އަދި އެއާ އެއްގޮތަށް ޢަމަލުތައް ކުރުން. އެހެންކަމުން އަޅުގަނޑުމެންގެ ރޯދަޔަކީ ފުރިހަމަ ރޯދަޔަކަށް ހެދުމަށްޓަކާ، ޙަޤީޤީ މަންފާ ކުރަނިވި ރޯދަޔަކަށް ހެދުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ގުނަންތައް ވެސް ރޯދަޔަށް ބައިތިއްބަން އެބަޖެހޭ. އާދެ، އެގޮތުން އަޅުގަނޑުމެންގެ ދުލާ، ލޮލާ، ކަންފަތާ މި ގުނަންތައް ވެސް އަޅުގަނޑުމެން މިގޮތުގަ، ﷲ ރުހިވޮޑިގަންނަވާ ގޮތުގަ އަޅުގަނޑުމެންގެ ރޯދަ ފަހިވާ ފަދަ ގޮތަކަށް ބަހައްޓަން އެބަޖެހޭ. އާދެ، މީގެ ތެރެއިން ދުލަށް އަޅުގަނޑުމެން ބަލާލާ ހިނދުގަ، ދުލަކީ އޭގެ ފައިދާ، އޭގެ މުހިއްމުކަން ނުހަނު ބޮޑު ގުނަވަނެއް. އަދި ދުލުގެ ބޭނުން ނުހިފޭ މީހުންނަށް އިހުސާސް ކުރެވޭނީ ދުލަކީ ކިހާ އަގުހުރި، އަގުބޮޑު ނިޢުމަތެއްކަން. އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަނީ އެ އަގުބޮޑު ނިޢުމަތް ދެއްވާފަ، އަޅުގަނޑުމެން އެކަމަކަށް އެދުމެއް ނެތި، އަދި އަޅުގަނޑުމެން އެކަމަށް ބަދަލެއްވެސް ދިނުމަކާ ނުލާ، ހިލޭ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ އަގުބޮޑު ނިޢުމަތެއް. އެ ނިޢުމަތުގެ ބޭނުން ހިފައިގެން، ﷲ އަށް އަޅުކަން ކުރުމާ، ދުޢާ ކުރުމާ، ޒިކުރު ކުރުމާ، އަދި މީސްތަކުންނަށް ހެޔޮބަސް ބުނުމާ، މިފަދަ އެތައް ހެޔޮ ކަންތައްތަކެއްވެސް އަޅުގަނޑުމެންނަށް އެ ދުލުގެ ސަބަބުން އެބަ ކުރެވޭ. ހަމަ އެފަދައިން އެ ދުލުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ބޮޑެތި އެތައް ފާފަތަކެއްވެސް އަރައިގަނެވޭ. ޣީބަ ބުނުމާ، ދެބައޮޑުވުމާ، މިފަދަ އެތައް އެތައް ފާފަތަކެއްވެސް އަޅުގަނޑުމެންނަށް އެބަ އަރައިގަނެވޭ. އަދި އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދޫ ދެއްވާފައިވާ ހިނދު، މި ދުލަކީ ވެސް މީ އަޅުގަނޑުމެން ހިތުހުރިހާ ގޮތަށް އަދި ބޭނުން ކުރުމުން އަދި ނިމޭނެ ކަމެއް ނޫންކަން އަޅުގަނޑުމެން ހަނދާނުގަ ބަހައްޓަން އެބަ ޖެހޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފައިވޭ، ما يلفظ من قول إلا لديه رقيب عتيد. އެއްވެސް އިންސާނަކު ދުލުން ބަހެއް ބޭރު ނުކުރެތޭ، އޭނާ ގާތުގަ ރަޤީބު ޢަތީދު ނުވާ ޙާލެއްގަ. މާނަޔަކީ، އަޅުގަނޑުމެން ދުލުން ކިތަންމެ ކުޑަ ބަހެއް ބޭރުކުރި ކަމުގައި ވިޔަސް، އެ ބަސްތަކަކީ އެއީ ރިކޯޑު ކުރެވި، ރައްކާތެރި ކުރެވިގެން ދާ ބަސްތަކެކޭ. އަދި ބަސްތައް ރިކޯޑު ކުރުމާ ފަހަށް ރައްކާ ކުރުމުގެ ވާހަކަ އެއީކީ މި ޒަމާނުގަ އަޅުގަނޑުމެންނަށް އެ ކަންތައްތައް ގަބޫލު ކުރުން އެހާ އުނދަގޫ ކަމެއް ނޫން. މި ކުރީ ޒަމާންތަކުގަ އެ ވާހަކަތަކަށް ބަޔަކު އަދި ޖޯކު ޖެހި ކަމުގައި ވިޔަސް، މިއަދު އެ ކަންތައްތަކަކީ އެއީ އެހާ އުނދަގޫ ކަމެއް ނޫންކަން އަޅުގަނޑުމެންގެ ލޯމަތިން މިދަނީ ފެނި ހާމަވަމުން. ނުހަނު ސިއްރުން ކޮށްފައިވާ މީގެ އެތައް އަހަރެއް ކުރީގަ އެތައް މަންޒަރުތަކެއް މިއަދު އެދަނީ ދުނިޔެއަށް ހާމަވެ ފާޅުވަމުން. އެގޮތަށް ނުވަތަ އެއަށްވުރެ މާ ފުރިހަމައިން އަޅުގަނޑުމެން ވެސް ދުލުން ބުނެފައިވާ ބަސްތަކާ އަޅުގަނޑުމެންގެ ހުރިހާ ޢަމަލުތަކެއް ވެސް މީސްތަކުން ކުރިމަތީގަ ފެނި ހާމަވާނެ ދުވަހެއް އަންނާނެކަން އަޅުގަނޑުމެންގެ ހަނދާނުގަ ބަހައްޓަން އެބަ ޖެހޭ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން ބަސްފުޅެއްގައި އައިސްފައިވޭ، الصيام جنة، ރޯދަޔަކީ ރައްކާތެރި ކަމެކޭ، އައްޑަނައެކޭ. فإذا كان يوم صوم أحدكم، ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ރޯދަޔަށް ހުންނަ ދުވަހެއް ކަމުގަ ވަނީ ނަމަ، فلا يرفث، ފަހެ އެ ދުވަހު އެ މީހެއްގެ ދުލުން ހަޑިހުތުރު ބަސްތައް ނުބުނާށޭ، ولا يصخب، އަދި އަޑުގަދަކޮށް ޒުވާބުކޮށްވެސް ނަހަދާށޭ، فإن سابه أحد أو قاتله، ފަހެ މީހަކު އޭނައާ މުޚާޠަބުކޮށް އެއްޗިހި ކިޔާފި ކަމުގަ ވަނީ ނަމަ، ނުވަތަ އޭނައަށް އަރާރުންވެ ތަޅާފޮޅާފި ކަމުގަ ވަނީ ނަމަ، فليقل إني صائم، ފަހެ އެހިނދު ބުނާށޭ، ތިމަންނަ މިހިރީ ރޯދަޔަށޭ. ވާހަކަ ރޯދަޔަށް ތިމަންނަ އެބަ ހުރީމޭ ބުނެ އޭނައަށް އެ ރައްދު ނުދީ، ތިމާގެ ދުލާ ތިމާގެ ގުނަންތައް ރައްކާތެރި ކުރާށޭ، އެފަދަ ގޮތަކަށް އޭނަޔަށް ރައްދު ނުދީ. އަދި އަޅުގަނޑުމެން ރޯދަޔަށް ތިބޭ ހިނދުގަ މި ޙަދީޘްގަސް މި ބަޔާން ކުރައްވާ ފަދައިން އަޅުގަނޑުމެންގެ ދުލާ ދޫ ރައްކާތެރި ކުރަން އެބަ ޖެހޭ. އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، إن السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا. ހަމަކަށަވަރުން އަޑުއިވުމާ، ފެނުމާ، އަދި ހިތަކީ އެއީ އެ ކަންތައްތަކާ މެދުގަ ސުވާލު ކުރެވިގެން ދާނެ ކަންތައްތަކެކޭ. އަދި ސުވާލު ކުރެވިގެން މި ދަނީ ޤިޔާމަތް ދުވަހުން އަޅުގަނޑުމެންނާ ސުވާލު ކުރެވިގެން ދާނެ، ވަރަށް ފުރިހަމަ ގޮތެއްގަ އެ ސުވާލުތައް ކުރެވިގެން ދާނެ. އަޅުގަނޑުމެންގެ ކަންފަތުން އަޅުގަނޑުމެން އަޑުއަހާފައިވާ އަޑުއެހުންތައް، އަޅުގަނޑުމެންގެ ލޮލުން އަޅުގަނޑުމެން ބަލާފައިވާ ބެލުންތައް، އަޅުގަނޑުމެން އެކަންތަކާ މެދުގަ ވިސްނާ ފިކުރުކޮށް އުޅުނު ކަންތައްތަކާ މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވާލު ކުރައްވާނެ. އެހެންކަމުން ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން ރޯދަޔަށް ތިބޭ ހިނދުގަ އަޅުގަނޑުމެން ކަންފަތުން އަޑުއަހާ އަޑުއެހުންތަކަކީ އެއީ ﷲ ރުހިވޮޑިގަންނަވާ ފަދަ އަޑުއެހުންތަކެއް ކަމުގަ ހަދަން އެބަޖެހޭ. އަދި އަޅުގަނޑުމެން ލޮލުން ބަލާ ބެލުންތަކަކީ ވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޖަވާބުދާރީވާ ދުވަހުގަ އެކަމާ އަޅުގަނޑުމެން ކަންބޮޑުވާން ނުޖެހި، ލަދުގަންނަން ނުޖެހި، ބޭޒާރުވެން ނެތި، އެ ސުވާލުތަކަށް ޖަވާބު ދޭ ފަދަ ބެލުންތަކެއް ކަމުގަ ހަދަން އެބަޖެހޭ. އަދި އަޅުގަނޑުމެންގެ ހިތާ ސިކުނޑިން ވިސްނާ ވިސްނުންތަކަކީ ވެސް އެއީ، ﷲ ޙަޟްރަތުގަ އެ ސުވާލު ވެވިގެން ދާ ހިނދުގަ އެއަށްވެސް ޖަވާބު ދިނުމުގަ ފަސްޖެހުމެއް ނެތި ޖަވާބު ދެވޭ ފަދަ ކަންތައްތަކެއް ކަމުގަ ހެދުމަށް އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަން އެބަޖެހޭ. އަދި މިއަދު ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް އެކި ކަންތައްތަކާ މެދު ސުވާލު ކުރެވޭ ހިނދުގަ އަޅުގަނޑުމެންނަށް އެ ކަންތައްތަކާ ދެކޮޅަށް ނުވަތަ އެފަދަ ކަންތައްތައް އެހެން ވިޔަ ނުދިނުމަށްޓަކާ ނުވަތަ ކުރެވޭ ސުވާލު އެއީ އާދައިގެ ސުވާލެއް ކަމުގަ ހެދުމަށް އަދި ސުވާލު ކުރެވިގެން ކުށްވެރިވީ ކަމުގަ ވިޔަސް އެކަމުން ވެސް ތިމާއަށް އަދަބެއް ނުލިބޭ ފަދަ ގޮތްތަކަށް ޢަމަލު ކުރުން އެއީ އަޅުގަނޑުމެންނަށް ތަފާތު ގޮތްގޮތުން އެ ފުރުޞަތުތައް ދުނިޔޭގަ އެބަ ހުރި. ޚާއްޞަ ގޮތެއްގަ ތިމާގެ އަތުގަ ނުވަތަ ތިމާގެ އެކުވެރިއެއްގެ އަތުގަ ފައިސާ ހުރި ކަމުގަ ވަނީ ނަމަ، އެފަދަ މަގުތައް ތަނަވަސްވެގެން ދޭ. ނަމަވެސް، ޤިޔާމަތް ދުވަހަކީ އެފަދަ އެއްވެސް ފުރުޞަތެއް އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ ދުވަހެއް ނޫން. އަޅުގަނޑުމެން ކުރި ޢަމަލެއް މެނުވީ އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަމެއް، އެހީތެރިކަމެއް ނުދޭނެ ދުވަސް. އެހެންކަމުން އަޅުގަނޑުމެން ރޯދައަށް ތިބޭ ހިނދުގަ މި ކަންތައްތަކަށް ވެސް އަޅުގަނޑުމެން ރައްކާތެރިވާން އެބަޖެހޭ. ހަމައެއާއެކުގަ ކުރިން ދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ ހިތަކީ، އަޅުގަނޑުމެން ވިސްނާ ވިސްނުންތަކަކީ، ފިކުރު ކުރާ ފިކުރުތަކަކީ ވެސް އެއީ ﷲ ރުހިވޮޑިގަންނަވާ ފަދަ ކަމެއް ކަމުގަ ހަދަން އެބަޖެހޭ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅެއް އެބަ އާދޭ، ألا وإن في الجسد، ألا وإن في الجسد مضغة. ފަހެ ދަންނާށޭ، ހަށިގަނޑުގަ ވޭ ގުނަވަނެއް، މަޑު ގުނަވަނެއް ވޭ. إذا صلحت صلح الجسد كله. ފަހެ އެ ގުނަވަން އިޞްލާޙު ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، މުޅި ހަށިގަނޑު އިޞްލާޙު ވެގެންދޭ. وإن فسدت فسد الجسد كله. އަދި އެ ހަށިގަނޑު، އަދި އެ ގުނަވަން ފާސިދު ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، މުޅި ހަށިގަނޑު ފާސިދު ވެގެންދޭ. ألا وهي القلب. ފަހެ ދަންނާށޭ، އެއީ ހިތޭ. އެހެން އެމީހެއްގެ ހަށިގަނޑުގަވާ ހިތް އިޞްލާޙު ކުރެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، ރަނގަޅު ކުރެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، ތިމާގެ ޢަމަލުތައް ވެސް އެއާ ވިދިގެން އިޞްލާޙު ވެގެން އެބަ އާދޭ. ތިމާގެ އަތުން ކުރާ ކަންތައްތަކަކީ، ތިމާގެ ލޮލުން ބަލާ ބެލުންތަކަކީ، ތިމާގެ ކަންފަތުން އަޑުއަހާ އަޑުއެހުންތަކަކީ، ތިމާގެ ދުލުން ބޭރުކުރާ ބަސްތަކަކީ، ހެޔޮ ބަސްތަކެއް ކަމުގަ ވެގެން އެބަދޭ. އަދި ހިތާމެދު އަޅުގަނޑުމެން މާބޮޑު ފަރުވާލެއް ނުބަހައްޓާ، ޝައިޠާނާގެ މަގަށް އެ ދީލާލެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، އެ ހިތުގެ ސަބަބުން އަޅުގަނޑުމެން ބުނާ ބުނުންތަކާ، އަޑުއަހާ އަޑުއެހުންތަކާ، ބަލާ ބެލުންތަކާ، މި ހުރިހާ ކަންތައްތަކެއް ވެސް ފާސިދުވެގެން އެބަދޭ. އެހެންކަމުން އެ ހިތަކީ އެއީ ހެޔޮލަފާ ރަނގަޅު ހިތެއް ކަމުގަ ހެދުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެބަޖެހޭ. އާދެ، މި ހިތުގެ ވާހަކަ ދައްކާ ހިނދުގަ މި ހިތް ރަނގަޅު ކުރުމަށްޓަކާ، އިޞްލާޙު ކުރުމަށްޓަކާ ކުރަންވީ ކޮން ކަމެއްތޯ؟ ނުވަތަ މި ހިތަށް ދިމާވާ ބަލިމަޑުކަމަކީ ކޮބައިތޯ؟ އެކަން އަޅުގަނޑުމެން އިނގެންތަ އަޅުގަނޑުމެންނަށް އެ އިޞްލާޙު ކުރުމަށް ވެސް މަސައްކަތް ކުރެވޭނެ؟ އަދި މިއަދު އަޅުގަނޑުމެންނަށް ޞިއްޙީ ދާއިރާގަ އެކި ބަލިމަޑުކަމާ ބެހޭގޮތުން ވާހަކަ ދެކެވޭ ހިނދުގަ، ހިތުގެ ބަލިމަޑުކަމުގެ ވާހަކަ، ހިތުގެ ބަލިމީހުންގެ ވާހަކަ، މިއީ އަޅުގަނޑުމެންނަށް މެޑިކަލް ގޮތުން އަޑު އިވޭ ވާހަކަތަކެއް. ކުރިއަށްވުރެ ގިނައިން އަޑު އިވޭ ވާހަކަތަކެއް ކަމުގަ މި ކަންތައްތައް ވެގެން ގޮސްފަ މިވަނީ. އަދި އެއީ ވަކި ދާއިރާއެއް ކަމުގަ ވިޔަސް، އެ ދާއިރާޔާ މި ދާއިރާ ވެސް ސީދާ ގުޅުންތަކެއް ހުރިކަން އެއީ މިއަދުގެ ޑޮކްޓަރުން ވެސް ނުވަތަ މެޑިކަލް ދާއިރާގަ ވެސް އެނގި ހާމަވެފައިވާ ކަންތައްތަކެއް. އާދެ، މި ހިތަށް ޖެހޭ ބަލިމަޑުކަމު ތެރެއިން އެއް ބަލިމަޑުކަމެއް އެއީ ހަސަދަވެރިކަން. ހަސަދަވެރިކަން. އަދި އެއަކީ މީހެއް ކުރިމައްޗަށް އަރާފަ، އޭނަ ކުރިމަތީގަ ހަޑިހުތުރު ބަސްތަކެއް ކިޔުމެއްވެސް ނޫން. އަދި އަނެކާގަ ޖެހުމެއްވެސް ނޫން، އަނިޔާ ކުރުމެއްވެސް ނޫން. ނަމަވެސް މީހަކާ ދޭތެރޭގަ ހިތުގަ އޮންނަ ޝުޢޫރެއް، ޝުޢޫރުތަކެއް ހަސަދައަކީ. އޭނަ ލިބިފައިވާ ނިޢުމަތްތަކެއް ނެތި ދިޔުމަށް ނުވަތަ އޭނަ ހެޔޮގޮތެއް ވުމަށް ނޭދުން، މިފަދަ ޝުޢޫރުތަކެއް މީހާގެ ހިތުގަ އޮންނަ. މިއަކީ މީހަކަށް ފެންނަ އެއްޗެއްވެސް ނޫން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަސްފުޅެއްގަ އައިސްފަވޭ، إياك والحسد. ފަހެ ހަސަދަޔާ މެދުގަ ޚަބަރުދާރުވާށޭ، ރައްކާތެރިވާށޭ، ސަމާލުވާށޭ. فإن الحسد يأكل الحسنات. ފަހެ ހަމަކަށަވަރުން އެ ހަސަދަ ހެޔޮކަންތައްތައް ކާލައޭ، ހެޔޮކަންތައްތައް ދިރުވާލައޭ، ހެޔޮކަންތައްތައް ނެތިކޮށްލާ ފަނާކޮށްލައޭ. އަޅުގަނޑުމެން ރޯދަމަހު ހިފާ ރޯދަޔާ، ޤުރުއާން ކިޔުމާ، ދަމު ނަމާދާ، އެހެނިހެންވެސް ހެޔޮކަންތައް، އަޅުގަނޑުމެން މިކުރާ ހެޔޮކަންތައްތައް ހަސަދައިގެ ސަބަބުން ނެތިވެ ގެއްލި އުނިވެގެންދޭ. كما تأكل النار الحطب، އެއީ އަލިފާން ދަރު ނެތިކޮށްލާ ފަދައިންނޭ. އަލިފާނަށް ދަރުލުމުން ދަރުގަނޑު އަނދައިގެން ގޮސް ނެތިވެގެންދާ ފަދައިން، ހެޔޮކަންތައްތައް ވެސް ނެތިވެ ހުސްވެގެން އެބަދޭ ހަސަދައިގެ ސަބަބުން. އެހެން އަޅުގަނޑު މި ކުރާ ހެޔޮ ކަންތައްތައް ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ ގިނަ ހެޔޮ ކަންތައްތައް ކުރަމުން ދާ ހިނދުގަ މި ހެޔޮ ކަންތައްތައް އަޅުގަނޑުމެން ކިބައިން އުނިވެގެން ދާނެ ނުރައްކާތެރި ކަމެކޭ މީ އަޅުގަނޑުމެންގެ ހިތުގަ މީހަކާ ބަޔަކާ ދޭތެރޭގަ ހަސަދަވެރިކަމެއް އޮންނަ ކަމުގަ ވަނީނަމަ، އެހެންކަމުން އަޅުގަނޑުމެން ހިތް މި ހަސަދައިން އެބަޖެހޭ ޠާހިރު ކުރަން. އަދި މިޒަމާނުގަ މެޑިކަލް ގޮތުން ބޭފުޅުން ވިދާޅުވާ ބަހެއް، މީހެއްގެ ހިތުގަ ބަޔަކާ ދޭތެރޭގަ އަބަދުވެސް ހަސަދައެއް ރުޅިވެރިކަމެއް ނަފްރަތެއް އޮންނަ ކަމުގަ ވަނީނަމަ، އެމީހަކަށް ހިތްހަމަޖެހިލައިގެން ދިރިއުޅުން އުނދަގޫ ކަމަކަށް ވާނެ. ހާސްކަމާ، ކަންބޮޑުވުމާ މިފަދަ އެތައް ކަންތައްތަކެއް އެކަމުގެ ޒަރީޢާއިން އެބަ ވާރުތަ ކޮށްދޭ. މީހުންނާ ދޭތެރޭގަ ހަސަދަވެރިކަމާ، ރުޅިވެރިކަމާ، ނަފްރަތާ ނުނިޔަތް ލައިގެން އުޅޭ ކަމުގަ ވަނީނަމަ، އެކަމުގެ ސަބަބުން ތިމާ އިތުރު ބަލިމަޑުކަމެއްގެ ތެރެއަށް ވެސް އެބަ ވެއްޓިގެން އެބަ ދޭ. ތަފާތު އެކި ނަންތައް މި ޒަމާނުގަ ކިޔާފާނެ، އެންޒައިޓީ ކިޔާފާނެ، ނުވަތަ އެހެން ވެސް ތަފާތު ޑިޕްރެޝަން ކިޔާ ތަފާތު އެކި ނަންތައް މީ އެކީ ކަމުގައި ވެސް މިފަދަ ހަސަދަވެރިކަމެއް ނެތި މީހުންނާ މެދުގަ ތިމާގެ ހިތަކީ ވަރަށް ސާފު ޠާހިރު ހިތެއް ކަމުގަ ވަނީނަމަ، މިފަދަ ވަރަށް ގިނަ ބަލިތަކުން ސަލާމަތްވުން ވެސް އަޅުގަނޑުމެންނަށް ފަހިވެގެން އެބަދޭ. އަދި ހިތުގެ އަނެއް ނުރައްކާތެރި ބައްޔަކީ ދެއްކުންތެރިކަން. ދެއްކުންތެރިކަން. ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަސްފުޅެއް ގަންނަނީ، إن أخوف ما أخاف عليكم. ތިމަން ކަލޭގެފާނު ތިބައިމީހުންނާ މެދުގަ އެންމެ ބޮޑަށް ބިރު ހީވަޑައިގަންނަވާ ކަމަކީ، الشرك الأصغر، އެއީ ކުޑަ ޝިރުކެއް. ކުޑަ ޝިރުކާ ދޭތެރޭގަ އެންމެ ބޮޑަށް ތިމަން ކަލޭގެފާނު ތިބައިމީހުންނާ މެދުގަ ކަންބޮޑުވެލައްވަނީ، ދެން ޙަދީޘް ކުރައްވަނީ އެއީ الرياء، ކަންދެއްކުމެއް. އަދި ކަންދެއްކުމަކީ ވެސް އެއީ މާ ބޮޑު ކަންތައްގަނޑެއް ނޫން އޭގަ ހިމެނިގެން މި ދަނީ، ނަމަވެސް ތިމާގެ ހިތުގަ ހަމައެކަނި އޮންނަ ކަމެއް. ނަމާދު ކުރާ ހިނދުގަ ވެސް، ޤުރުއާން ކިޔަވާ ހިނދުގަ ވެސް، ނުވަތަ މީހަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭ ހިނދުގަ ވެސް، އެހެން މީހުން އެތަން ބަލާނެކަން، އެހެން މީހުންނަށް ފެންނަ ފަދަ ގޮތަކަށް، އެހެން މީހުންގެ ފަރާތުން ރީތި ނަން، މަދަޙަޔާ ސަނާ އޭނަ ބޭނުންވާ ފަދަ ހިތުގަ އެފަދަ އެދުމެއް އޮވެގެން އެކަން ކުރާކަމަށް ވަނީނަމަ، އެއަށް މި ކިޔަނީ ކަންދެއްކުމޭ. އަދި އަޅުގަނޑު މުސްލިމުން ހާއްސަކޮށް ފިރިހެނުން ޖަމާޢަތުގަ ނަމާދު ކުރުން އެއީ އަޅުގަނޑުމެންނަށް އަމުރުވެގެންވާ ކަމެއް. އަދި މީހަކު ބެލިކަމުގައި ވެސް ނުބެލިކަމުގައި ވެސް އަޅުގަނޑުމެން އެ ޖަމާޢަތުގަ ނަމާދު ކުރަން އެބަ ޖެހޭ. މީހުންނަށް ފެންނަ ތާގަސް އަޅުގަނޑު ބައެއް ހެޔޮ ކަންތައްތައް ކުރަން އެބަ ޖެހޭ. މީހުންނަށް އެކަމުން ނަމޫނާ ދެއްކުމުގެ ގޮތުން ވެސް ބައެއް ފަހަރު ޞަދަޤާތް ވެސް ކުރަން އެބަ ޖެހޭ. މީހުންނަށް ފެންނަ ތަނުގަ އެކަމަށް މީހުންނަށް އެކަމަށް ބާރު އެޅުމުގެ ގޮތުން، އެހެން މީހުން ވެސް އެކަމަށް ޝައުގުވެރިކަން އުފެއްދުމުގެ ގޮތުން. ނަމަވެސް އެތާގަ އޭނަ ބޭނުމަކަށް ވަނީ ކަންދެއްކުމެއް ނޫން. ނަމަވެސް ބަޔަކަށް ހިތްވަރު ދިނުން، ބަޔަކަށް ކަމެއް ދަސްކޮށްދިނުން، އެފަދަ ކަމެއް ނެތި ހަމައެކަނި ދެއްކުންތެރިކަން އޭގެ އެކުލެވިގެން ވާ ކަމުގަ ވަނީނަމަ، އެ މި ކިޔިގެން މިދަނީ الرياء، އެއީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަކާ ދޭތެރޭގަ، އަޅުގަނޑު މުސްލިމުންނާ ދޭތެރޭގަ އެންމެ ކަންބޮޑުވެވަޑައިގެންނެވި އެއް ކަންތައް. އަދި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅެއްގަ އެބައާދޭ، އެއްދުވަހަކު އަޞްޙާބޭކަލުންނާ ސުވާލު ކުރައްވަނީ، أتدرون من المفلس؟ ފަހެ ބަނގުރޫޓު ވެފައިވާ މީހަކީ ކާކު ހެއްޔޭ؟ އެހިނދު އަޞްޙާބޭކަލުން މި ދަންނަވަނީ، ތިމަމެންގެ ތެރޭގަ ބަނގުރޫޓު ވެފައިވާ މީހަކީ އެއީ އެމީހެއްގެ އަތުގަ ދިރުހަމެއް މުދަލެއް ނުވާ މީހާއޭ. އަޞްޙާބޭކަލުންނާ ސުވާލު ކުރެއްވި، އެބޭކަލުންނަށް އެކަމުގަ އެނގިވަޑައިގަންނަވާ ފެނިލައްވާ ގޮތަކަށް ޖަވާބު ދެއްވި. ނަމަވެސް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބޭނުންވެލައްވަނީ އަދި މިފަދަ ޖަވާބެއް ނޫން. އެވަރު މާ ފުރިހަމަ، މާ މާނަ ފުން ޖަވާބެއް ނުވަތަ އެފަދަ ކަމެއް އޮޅުންފިލުވާ ދެއްވުމަށް މި އުޅުއްވަނީ. ދެން މި ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު އުއްމަތުގަ ބަނގުރޫޓުވެފައިވާ މީހަކީ އެއީ ޤިޔާމަތް ދުވަހުން އެމީހަކު އަންނާނެ ނަމާދާ، ރޯދަޔާ، ޒަކާތާ މި ހެޔޮ ޢަމަލުތަކާއިގެން އަންނާނެ. އަންނަ ހިނދު އޭނަ ދުނިޔޭގަ ވަނީ އެވެނި މީހަކާ ދިމާލަށް އެއްޗިހި ކިޔާފަ، މިވެނި މީހަކަށް ޤަޒްފުކޮށްފަ، އެވެނި މީހެއްގެ މުދާ ކާފަ، އެވެނި މީހެއްގެ ލޭ އޮހޮރުވާފަ، އެވެނި މީހެއްގެ ގައިގަ ޖަހާފަ. ފަހެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޤިޔާމަތް ދުވަހުގަ އޭނަގެ ހެޔޮކަމުން މީނައަށް ދެވިގެންދޭ، އޭނަގެ ހެޔޮކަމުން އަނެކާވެސް ދެވިގެންދޭ، މިހެން ދެމުން ދެމުން ގޮސް އޭނަގެ ޢަމަލުތައް ހުސްވާ އިރުގަވެސް އަދި އޭނަގެ ފަރާތުން ޙައްޤު ލިބެންޖެހޭ ބަޔަކަށް ޙައްޤު ނުލިބެވޭ. އެހިނދު އެ ޙައްޤު ނުލިބިވާ މީހުންގެ ފާފަތައް ނެންގެވި، އޭނަގެ ބޮލުގަ އެ ފާފަތައް އެޅި، އޭނަ ނަރަކަޔަށް އެއްލާލެވިގެންދޭ. އަދި މީ އަޅުގަނޑުމެން ރަމަޟާން މަހު ރޯދަޔަށް ތިބެ، ޚާއްޞަ ގޮތެއްގަ ރަމަޟާން މަހު އަޅުގަނޑުމެން ގިނަ ހެޔޮކަންތައްތައް ކުރާ ހިނދުގަ އަޅުގަނޑުމެންގެ މި ހެޔޮކަންތައްތަކާ މެދުގަ އަޅުގަނޑުމެން ފާރަވެރިވުމަށްޓަކާ މުހިއްމު ޙަދީޘެއް. އަޅުގަނޑުމެން ހިފާ ރޯދަޔާ، ދޭ ޒަކާތާ، މި ފަދަ ހުރިހާ ހެޔޮ ޢަމަލުތަކެއް ގެއްލިގެން ދާނެ އިތުރު ތަފާތު ގޮތްތަކެއް މި ޙަދީޘްގަ މި ބަޔާން ކުރައްވަނީ. ކުރީގެ ޙަދީޘްގަ ވެސް އެފަދަ ވާހަކަ ހިނގައްޖެ. އެއީ ޙަސަދަވެރިކަން. ޙަސަދަވެރިކަމުގެ ސަބަބުން ވެސް މީހާގެ ހެޔޮކަންތައް އުނިވެ މަދުވެގެން އެބަދޭ. މި ޙަދީޘްގަ ވެސް އެފަދަ އިތުރު ކަންތައްތަކެއް ބަޔާން ކޮށްދެއްވާފަ މިވަނީ. އަދި މި ޙަދީޘްގަ ބަޔާން ކޮށްދެއްވާ މިވާ ކަންތައްތަކަކީ މީ އެ ކަންތައްތަކެއްގަ މީހުންގެ ޙައްޤުތަކެއް ނުވަތަ އިންސާނުންގެ ޙައްޤުތަކެއް އެކުލެވިގެންވާ ކަންތައްތައް. އެއީ މީހެއްގެ މުދާ ކާފަވުން، މީހެއްގެ އަނިޔާވެރިވެފަވުން، މީހެއްގެ ލޭ އޮހޮރުވާފަވުން، ނުވަތަ މީހެއްގެ އަބުރާ ޢިއްޒަތަށް އަރައިގެންފަވުން. ހަތާވެސް އިންސާނުންގެ ޙައްޤު، އާދަމްގެ ދަރިންގެ ޙައްޤު އެކުލެވިގެންވާ ކަންތައްތަކެއް މި ޙަދީޘްގަ މި އަންނަނީ. އަދި މި ޙަދީޘްގަ ބަޔާން މި ކުރައްވަނީ މި ޙައްޤުތަކަށް އަރައިގެންފަވުމުގެ ސަބަބުން ޤިޔާމަތް ދުވަހުން އެ ޙައްޤުތަކަށް އަރައިގެން މީހާގެ ކިބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ ބަދަލު ޤިޔާމަތް ދުވަހުން ހޯއްދަވާ ދެއްވާނެ ވާހަކަ. އެ ހޯއްދަވާ ދެއްވުމުގަ އޭނާގެ ހެޔޮކަންތައް ހުސްވުމުން އެ ހިސާބުން އަދި ނިމިގެން ނުދާކަން ވެސް މި ޙަދީޘްގަ ބަޔާން ކުރައްވާ. އެ ހިސާބުން އޭނާގެ ފަރާތުން އަނިޔާ ލިބިފައިވާ ނުވަތަ އޭނާ ގޯނާ ކޮށްފައިވާ އެމީހުންގެ ނުބައި ކަންތައްތައް، ފާފަތައް އެމީހުން ކިބައިން ނެގި މީނަގެ ބޮލުގަ އެޅިގެން މިދަނީ. އަދި މީނަ ޤިޔާމަތް ދުވަހުގަ މި އަންނަނީ ދުނިޔޭގަ ގިނަ ގުނަ ހެޔޮކަންތައް ކޮށްގެން، ގިނަ ގުނަ ޘަވާބުތަކެއް ހޯދައިގެން. ނަމަވެސް، އެ ޢަމަލުތަކާ އެކުގަ ދުނިޔޭގަ އޭނަ އުޅުމުގެ ތެރޭގަ ބައެއްގެ ޙައްޤުތަކަށް އަރައިގެންފަ ވުމުން، ޤިޔާމަތް ދުވަހުން އެ ޙައްޤުތައް އަދާކުރަން އޭނަ ޖެހިގެން މިދިޔައީ. އަދި ދުނިޔޭގަ އަޅުގަނޑުމެންގެ ޙައްޤެއް ނުލިބިދާ ހިނދުގަ އަޅުގަނޑުމެން އެ މައްސަލަ ކޯޓަށް ހުށައަޅަން. އެ މަރުޙަލާ ކާމިޔާބު ނުވެއްޖެކަމުގަ ވަނީނަމަ، ދެވަނަ މަރުޙަލާއަށް ވެސް އަޅުގަނޑުމެން ދަން ހައި ކޯޓަށް މައްސަލަ އިސްތިއުނާފު ކުރަމުން. ހައި ކޯޓުން ވެސް އަޅުގަނޑުމެން ކާމިޔާބު ނުލިބުނު ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެން ތިންވަނަ މަރުޙަލާއަކަށް ސުޕްރީމް ކޯޓަށް ވެސް މައްސަލަ އެބަ ހުށައަޅަން. އެ ހިސާބުން ކާމިޔާބު ނުވެއްޖެކަމުގަ ވަނީނަމަ، ދެން އަޅުގަނޑުމެން މި ޖެހޭނީ މަޑުކޮށްލަން. ނަމަވެސް، މުސްލިމުންނަށް ވީތީވެ، އަޅުގަނޑުމެންގެ ޢަޤީދާއަކަށް ވާންވީ، އަޅުގަނޑުމެންގެ ޙައްޤަކީ އެއީ ގެއްލިގެން ދާނެ އެއްޗެއް ނޫންކަން. މިއަދު އަޅުގަނޑުމެންނަށް އެ ޙައްޤު ނުލިބުނު ކަމުގަ ވިޔަސް، މާދަމާ އެ ޙައްޤު ލިބޭނެކަން، ލިބިދެވޭނެކަން، އަދި އެދުވަހު ޙައްޤު ލިބިދެވޭނީ މިއަދަށްވުރެ ވެސް މާ ފުރިހަމަ ގޮތެއްގަ އެ ޙައްޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހޯއްދަވާ ދެއްވާނެކަން. އެ އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީވެ، އަޅުގަނޑުމެން ހިތުގަ ބިންވަޅު ނެގިފަ އޮންނަން ޖެހޭނެ ޙަޤީޤަތެއް. އަދި މިއަދު އަޅުގަނޑުމެން ކޯޓުތަކަށް މައްސަލަ ހުށައަޅަނީކީ ވެސް، މިސާލަކަށް އަބުރާ ޢިއްޒަތުގެ މައްސަލައިގަ އަޅުގަނޑުމެން ކޯޓުތަކަށް ހުށައަޅަނީކީ، ތިމާގެ އަބުރު އޭނަ ކަތިލި ފަދައިން އޭނަގެ އަބުރު ކަތިލުމަށް ތިމަންނައަށް ހުއްދަ ދިނުމަކަށް ނޫން. އެހެނެއްކަމަކު، އޭގެ ފައިސާގެ ބަދަލެއް ނަގައިދިނުމަށް އަޅުގަނޑުމެން މި އެދެނީ. 2 މިލިއަން، 3 މިލިއަން، ކޮންމެސް އަދަދެއްގެ ބަދަލެއް ނަގައިދިނުމަށް މި އެދެނީ. އެ ދުނިޔޭގެ އަގުހުރި އެއްޗަކީ އެއީ ކަމުގަ ވާތީވެ، ޤިޔާމަތްދުވަހުން ވެސް ހަމަ އެގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަދަލު ދެއްވަނީ އެދުވަހުގެ އެންމެ އަގުބޮޑު މުދަލުން، އެއީ ދަރުމަޔާ ޘަވާބު، ހެޔޮކަންތައް، އެދުވަހު އެ ހެޔޮކަންތައް ބަދަލު ގޮތުގަ ދެވިގެން މިދަނީ. އެހެންކަމުން އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ ޚާއްޞަ ގޮތެއްގަ މި ހެޔޮކަންތައްތައް އިތުރު ކުރާ ހިނދުގަ، އަދި އެހެން ދުވަސްވަރުވެސް އަޅުގަނޑުމެން ﷲ ފަރުޟު ކުރެއްވި އަޅުކަންތައް އަދާކުރަމުން ދާ ހިނދުގަ، އަޅުގަނޑުމެން މި ހޯދާ ދަރުމަޔާ ޘަވާބު ގެއްލި ނުދާ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ވެސް ބެހެއްޓުމަށް އަޅުގަނޑުމެން ސަމާލުކަން ދޭން އެބަ ޖެހޭ. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކޮށް، އަދި ހެޔޮބަހަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ލެއްވުން. އަދި ﷲ ރުހިވޮޑިގަންނަވާ ގޮތުގަ މި ރަމަޟާން މަހުގެ ދުވަސްތައް ހޭދަކުރުން. އަދި ﷲ ރުހިވޮޑިގަންނަވާ އެންމެހާ ޢަމަލުތަކުން ވެސް އަޅުގަނޑުމެންގެ ރޯދަ ސަލާމަތްކޮށްދެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.